เฮียน้อยทุ่มทุนสร้างอีสานนิวเจน รวมศิลปินหมอลำในตำนาน และศิลปินหมอลำคนรุ่นใหม่ ตอนนี้ก็มีศิลปินหมอลำหลายๆ คนที่ไหลเข้ามาอยู่ที่อีสานนิวเจนกันบ่ขาดสาย ล่าสุดนุกเกอร์ กฤษกร พระเอกหมอลำศิลปินคนรุ่นใหม่ที่ลงจากเสียงอีสานเมื่ออาทิตย์สองอาทิตย์ที่ผ่านมา หลายคนก็จับจ้องไปที่ว่านุกเกอร์หลังจากลงเสียงอีสานแล้วสิไปอยู่วงใด เห็นไปออนทัวร์กับศรีวิชัยทัวร์ที่เป็นวงดนตรีลูกทุ่งทางภาคใต้ สิไปเป็นนักร้องลูกทุ่ง หรือสิมาเป็นศิลปินอิสระ ล่าสุดนุกเกอร์ กฤษกร ประกาศขึ้นอีสานนิวเจนเรียบร้อย โรงเรียนเฮียน้อยไปอีกคนหนึ่ง แต่ก็บ่ต้องแปลกใจเป็นหยังนุกเกอร์คือมาขึ้นกับอีสานนิวเจน ถ้าเบิ่งความเป็นมา แต่ก่อนนุกเกอร์ก่อนสิเป็นที่รู้จักของแฟนๆ หมอลำ แรกๆ เข้ามาอยู่กับวงรัตนศิลป์อินตาไทยราษฎร์ ก็ไปแบบเงียบๆ เรียบๆ บ่มีหยังหวือหวา นุกเกอร์มาปังสุดขีด ช่วงมาอยู่เสียงอีสาน เป็นช่วงที่เฮียน้อยมาเฮ็ดวงกับแม่นก นกน้อย อุไรพร ในฤดูกาลที่ผ่านมา จากนั้นกระแสของหมอลำเสียงอีสานก็ดีมาตลอดฤดูกาล มีคิวงานยาวเหยียด จนถึงจบฤดูกาล และนุกเกอร์ก็ได้รับโอกาสจากการเป็นพระเอกหมอลำเสียงอีสาน ได้รับบท ได้แสดงหน้าเวที ได้รับโอกาสหลายกว่าพระเอกคนอื่น จนเป็นที่รู้จักของวงการหมอลำ ขึ้นชื่อว่าเป็นพระเอกระดับต้นๆ ของวงการหมอลำในฤดูกาลที่ผ่านมาก็ว่าได้ จุดเปลี่ยนที่นุกเกอร์ประกาศลงจากหมอลำเสียงอีสาน ก็เป็นเรื่องที่เฮียน้อยแยกทางกับแม่นกช่วงปลายๆ ฤดูกาล หลังจากนั้นเฮียน้อยก็มาประกาศเฮ็ดวงเอง อีสานนิวเจน โดยสร้างอาณาจักรในเมืองหลวงของหมอลำจังหวัดขอนแก่น พื้นที่กว่า 30 ไร่ จากนั้นก็มีศิลปินหมอลำ พระเอกนางเอกในตำนานที่เป็นที่รู้จักของแฟนๆ หมอลำ ก็หลั่งไหลเข้ามาอยู่กับอีสานนิวเจน จนสุดท้ายนุกเกอร์ กฤษกร ก็ได้เข้ามาร่วมงานกับเฮียน้อยอีกเทื่อหนึ่ง พร้อมสิโลดแล่นในวงการหมอลำ ในชื่อของอีสานนิวเจน ที่มีคิวงานรองรับอยู่กว่า 30 ถึง 50 คิวงาน ก่อนสิเปิดฤดูกาล ก็มาจับตากันเบิ่งว่าฤดูกาลที่สิมาถึง โดดเด่นบนเวทีอีสานนิวเจน คือกันกับตอนอยู่หมอลำคณะเสียงอีสานบ่ ก็ต้องติดตามให้กำลังใจกันต่อไป ใผมีความคิดเห็นเป็นจั่งใดก็สามารถคอมเมนต์เข้ามาได้ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งไว้ เพื่อบ่พลาดคลิปต่อไป คลิปหน้ามาพบกันใหม่ สวัสดีครับ